สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะพี่น้อง ในทางช่องยูทูบ มื้อนี้ก็จะวางแนวทางของลาวพัฒนา เป็นของวันที่ 7 เนาะพี่น้อง รวมเซียนดังเด้อค่ะ มีอยู่นี่หกเซียนดังค่ะ เลขลับวงใน ไทยมักหวย อ.สมใจ ลุงทรง อ.ปอยเปต ดาดาพารวยค่ะ หกเซียนดัง รวมเซียนเนาะพี่น้อง ออกทุกมื้อ อ.สมใจ ไทยมักหวย ลุงทรง อ.ปอยเปต ดาดา แล้วก็เลขลับวงในค่ะ มีหกเซียนที่จะวางแนวทาง แล้วก็ออกมื้อแลงเนาะพี่น้อง เอามาเบิ่งต่อ ไปต่อ เบิ่งประวัติซะก่อนเนาะพี่น้อง เลขลับวงในเพิ่นเข้าไป 88 พี่น้องเอ้ย เลขเป่าบนเป่าล่าง เงียบเนาะพี่น้องเนาะ เป่าบนเป่าล่าง เลขลับวงในเพิ่นเข้าไปอยู่ค่ะ วิ่งรูด วันที่ 6 เป็นมื้อคืนนี้เข้าไป 88 เนาะค่ะ 8 บน เข้าตัวเบิ้ล เข้าไป 8 เบิ้ลเนาะ เลขลับวงในมาไปต่อค่ะ วันที่ 7 วันที่ 7 ค่ะ เพิ่นให้มา 6 กับ 4 สองตัวสี่หางค่ะ 61 62 46 45 เบิ้ลค่ะ 66 สามตัวค่ะ สามตัวสามหาง 462 645 461 ค่ะ วิ่งรูด 6 เด่นรอง 4 เน้นค่ะ 46 กับ 45 สามตัวค่ะ 645 เอา ไผจะตามต่อกับเลขลับวงในของเพิ่นเดินอยู่ค่ะ เบิ้ลทั้งบนทั้งล่างเนาะพี่น้อง อะไรก็เกิดขึ้นได้เนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ไทยมักหวยเด้อเอฟซี มื้อวานก็ลงไปให้เพิ่นอยู่เนาะ มื้อวานที่เพิ่นคอมเมนต์เข้ามากราบขอโทษขออภัยหลายๆ เด้อ คันหาบ่เห็นพี่น้อง เจ๊ตาก็ลงไปอยู่ค่ะ เพิ่นว่าเจ๊ตาขอแหน่ว่าซั่น วันนี้เจ๊ตาก็ไปข้างนอกพร้อมเด้อค่ะ มื้อวานนี่ ไปธุระพร้อม เพิ่นขอมาทางกลุ่ม มาขอเบิ่ง เพิ่นขอเบิ่งกะขอโทษขออภัย ขอเบิ่งว่าวันที่ 3 ออกตัวใดนะพี่น้อง บัดนี้เจ๊ตาไปอยู่ข้างนอก กราบขอโทษขออภัยหลายๆ เด้อ ถ้ามาได้ยินคลิปนี้เนาะ ถ้าของเซียนใดลงบ่ทัน ให้มาบ่ทันเนาะพี่น้อง ก็เอาไปเป็นวันพุธเนาะ เจ๊ตาจะแจ้งให้ทราบ ให้เข้าใจว่ามื้อนี้เจ๊ตาอาจจะได้สองคลิป คลิปละหกเซียนเนาะค่ะ แล้วก็จะไปเป็นของวันพุธ เพราะลงบ่ทัน ลงบ่ไหวดอกพี่น้อง บ่ทันค่ะ เน็ตก็ช้าเนาะ เข้าใจเนาะพี่น้องเนาะ แล้วเจ๊ตาก็จะไปวางในกลุ่มให้เนาะค่ะ หกเซียนเนาะ แต่ว่าอันที่เหลือหลายๆ เซียนที่เจ๊ตาลงบ่ทัน เขียนนำบ่ทันนั่น เอาไปเป็นวันพุธเนาะพี่น้อง สรุปว่าวันอังคารเจ๊ตาจะลงสองคลิปเนาะ สองคลิปค่ะ ให้เข้าใจตรงกัน ลงสองคลิป แล้วก็ลงสายพร้อมเด้พี่น้อง คือบ่สะดวกปานใดเนาะ เว้าให้เข้าใจ เว้าให้เอฟซีเข้าใจ เจ๊ตาคือปล่อยช้าลงช้าแท้ว่าซั่น บ่สะดวกค่ะ ขอโทษขออภัยหลายๆ แล้วก็ปล่อยได้สาย เอามาตามต่อค่ะ ไทยมักหวย ไทยมักหวย ลาวพัฒนาออก 488 สามตัวบนเนาะพี่น้อง สามตัวบน ล่าง 44 เบิ้ลไปหมดละพี่น้อง กราบขอโทษขออภัยเอฟซี ของเพิ่น 07 เข้าอยู่วันที่ 3 นะคะ ไทยมักหวย เพิ่นถามหากันอยู่ เมื่อวานก็ลงให้อยู่เนาะพี่น้อง เพิ่นเข้าไปบ่เห็น เพิ่นเข้าไปหาบ่เห็น เพิ่นยังบ่ทันได้เข้ากลุ่มว่าซั่น ว่าเห็นเบอร์โทรว่างก็เข้ากลุ่มเนาะค่ะ คันคลิปใดเจ๊ตาได้ลง เจ๊ตาก็จะเข้าในกลุ่มเนาะพี่น้อง ถ้าลงทันเนาะ ถ้าแบบว่าลงบ่ทัน ก็อาจจะบ่ได้เข้าไปให้ในกลุ่ม เพราะว่าบ่ได้เขียนเด้ เขียนบ่ทันเด้พี่น้องเนาะ เพราะว่าเขียนบ่ทัน ไทยมักหวยค่ะ ลาวพัฒนาวิ่งรูด 1 กับ 2 สองตัวสี่หางค่ะ 71 16 20 21 เบิ้ล 11 22 สามตัวค่ะ สามตัวสามหาง 216 120 271 ค่ะ ไผจะตามต่อแคปหน้าจอเนาะค่ะ แคปไว้ ไปลุ้นกัน แคปแล้วลุ้นใหม่พี่น้อง มื้อแลงต่องวดเลย มื้อแลงนี่ไทยมักหวย อ้าว เอฟซีไทยมักหวยต่องวดเด้อค่ะ ถ้าเข้าไปมาในคลิปนี้เห็นเนาะ รวมเซียนหกเซียนดังค่ะ อยู่กับ อ.ปอยเปต ลุงทรง แล้วก็ดาดาพารวยเด้อค่ะ ไทยมักหวย เพราะว่าถ้าอันหน้าจอเนาะพี่น้อง หน้าปก จะมีรูปสามเซียนดังเนาะ จะมี อ.ปอยเปต ลุงทรง ดาดานี่ จะมี อ.สมใจนำ แล้วก็ไทยมักหวยนำเด้อค่ะ เพราะว่าเขียนลงหมดบ่ได้ดอกพี่น้อง มันเต็ม มันเต็ม เพิ่นก็บ่ให้ลงหลายพร้อม เข้าใจเนาะค่ะ อ.สมใจกับไทยมักหวยอยู่กับลุงทรงเนาะค่ะ เอามาต่อค่ะ อ.สมใจ วันที่ 6 ที่ผ่านมาหลุดไปแล้วพี่น้อง เบิ้ลทั้งบนทั้งล่างเนาะ 488 ล่าง 44 หลุดไปนะ ขอโทษขออภัยแทนเพิ่น มาต่อค่ะ ต่อวันที่ 7 มื้อแลงเนาะพี่น้อง แก้มือใหม่ แก้มือใหม่ไปต่อกับ อ.สมใจค่ะ เอฟซี อ.สมใจ ลาวพัฒนาค่ะ วิ่งรูด 0 กับ 7 สองตัวค่ะ สี่หาง 07 06 72 73 เบิ้ลค่ะ 00 77 สามตัวสองหาง 072 706 วิ่งเด่นท่อกันเด้อค่ะ วิ่งรูด 7 กับ 0 เด่นเท่ากัน 07 กับ 72 ค่ะ เพิ่นเน้นสองหาง สามตัวเน้นหางเดียวค่ะ 072 เอา ไผจะต่อกับเพิ่นแคปหน้าจอค่ะ กราบขอบคุณขอบคุณ อ.สมใจหลายๆ ค่ะ ที่ให้แนวทางมาวางทางช่อง แล้วก็ไทยมักหวยพร้อมเนาะ กราบขอบคุณขอบคุณหลายๆ เซียน ลุงทรงค่ะ ของลุงทรง 8488 สามตัวบนค่ะ 88 สามตัวบน 44 ล่าง ของลุงทรงก็หลุดไปเนาะพี่น้อง เบิ้ลทั้งบนทั้งล่างเนาะ อะไรก็เกิดขึ้นได้คือว่านั่นล่ะ แนวทาง ประวัติของลุงทรง ให้กำลังใจกันคือเก่าค่ะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะพี่น้อง เป็นเพียงแนวทาง รับชมรับฟังเพียงแนวทาง หลุดไปก็กราบขอโทษขออภัย ลุงทรงค่ะ เพิ่นให้มาแล้ว มื้อแลงแก้มือใหม่กับลุงทรงค่ะ เอฟซี วิ่งรูดค่ะ เพิ่นให้มา 0 กับ 4 บนล่างเด้อค่ะ บนกับล่างเท่ากัน สามตัวหกหาง 03 04 ค่ะ 07 43 47 45 สามตัวค่ะ สามตัว สามตัว 503 843 547 เพิ่นเน้นสี่หางเด้อค่ะพี่น้อง เน้นสี่หางสองตัว แต่ว่าวิ่งรูดท่อกันค่ะ วงกลม 0 กับ 4 03 04 ค่ะ 43 47 เพิ่นเน้นให้ลุงทรง สามตัวเน้นทั้งสามหางค่ะ 503 843 547 ไผจะไปต่อกับลุงทรงมื้อแลง มื้อแลงแก้มือใหม่พี่น้อง แก้มือใหม่ไปกับลุงทรง ได้แก้ทันใจอยู่เนาะพี่น้อง ทันใจอยู่ คันผู้เฮ็ดคลิปอันเขียนทันเฮ็ดทันเนาะพี่น้องเนาะ คงสิเข้าใจเนาะพี่น้อง คงสิเข้าใจเนาะ ก็คอมเมนต์มาได้ บอกกันมาได้เนาะพี่น้อง ก็คือเห็นนั่นล่ะ เพิ่นออกทุกมื้อเนาะ จันทร์ถึงศุกร์ แล้วแอด จังเจตา พวกช่องนี่จะลงทันบ่ เขียนให้ทันบ่ เซียนเพิ่นก็สิให้ทันบ่เนาะพี่น้อง เซียนอาจจะให้มาทัน เจตาอาจจะเขียนบ่ทัน ลงบ่ทันเนาะพี่น้องเนาะ บางเทื่อก็เน็ตช้าพร้อม แม่นบ่ อ.ปอยเปตค่ะ 488 สามตัวบน ล่าง 44 ค่ะ อ.ปอยเปต ขอโทษขออภัยแทนเพิ่นค่ะ บ่เดินบ่มาเนาะ ไม่เป็นไร วันที่ 3 เพิ่นเข้าอยู่วิ่งรูด อ้าว เอฟซี อ.ปอยเปต มาไปต่อ ไปต่อกันค่ะ เอฟซี อ.ปอยเปต ไปต่อไม่รอช้าเนาะค่ะ อ.ปอยเปตค่ะ ลาวพัฒนา มื้อแลงเพิ่นให้มา วิ่ง 5 ตัวเดียวค่ะ สองตัวสี่หาง 51 52 53 53 95 สามตัวค่ะ สามหาง สามตัวสามหางค่ะ 951 952 953 ค่ะ ของ อ.ปอยเปต ไผจะตามต่อกับเพิ่นแคปหน้าจอค่ะ แก้มือใหม่มื้อแลงเนาะ FC อ.ปอยเปต FC เพิ่นแก้ใหม่มื้อแลงพี่น้อง แก้ทันใจอยู่ ได้ทันใจอยู่เด้อ ถ้าเขียนทัน ปล่อยคลิปทันเนาะพี่น้องเนาะ มี FC เพิ่นนั่งนั่นบอกเจ๊ตามาอยู่ เพิ่นเว้ามาตั้งแต่มื้อแรกที่ฮู้จักว่าทุกมื้อ คือถี่แท้ เจ๊ตาสิไหวอยู่บ่ว่าซั่น เจ๊ตาก็เลยว่า ก็จะลองเบิ่ง ถ้าบ่ไหวก็เว้น ถ้าเขียนบ่ทัน ปล่อยบ่ทันก็เว้นเอา มันถี่เนาะ ถ้ามันเมื่อยเฮ็ดบ่ทันเนาะพี่น้อง ก็คงสิเข้าใจกันดีเนาะค่ะ เอา ดาดาพารวย ลาวพัฒนา วันที่ 6 ของเพิ่นค่ะ 488 สามตัวบน ล่าง 44 เบิ่งแหน่ของดาดาพารวยคนสวยในช่องเป็น 45 นะพี่น้อง แต้มเดียว FC แต้มเดียวของดาดา เป็น 45 ออก 44 เป็นกำลังแรงใจให้ดาดาพารวยคนสวยในช่องคือเก่าค่ะ เพิ่นเอาแนวทางใหม่มาให้แล้ว ลุ้นกันต่อแก้มือใหม่กับดาดาพารวยคนสวยในช่อง ลาวพัฒนาค่ะ วิ่งรูด 8 กับ 9 สองตัวสี่หางค่ะ 89 89 98 23 32 คือเก่า มาให้สองหางเน้นๆ แข็งๆ คือเก่า คนสวยในช่อง สามตัวก็หางเดียวค่ะ 289 สี่ตัวหางเดียวค่ะ 3289 เอาแคปหน้าจอค่ะ ไผจะไปต่อกับดาดาพารวยคนสวยในช่อง เพิ่นก็เน้นให้ 89 กับ 23 ค่ะ สามตัวหางหนึ่งกับสี่ตัวเนาะ ดาดาพารวยคนสวยในช่อง แก้มือใหม่มื้อแลงพี่น้อง แก้มือใหม่ ไผจะตามต่อก็แคปหน้าจอไว้เนาะ เลขทุกตัวก็เป็นเพียงแนวทางเนาะค่ะ กราบขอบบุญขอบคุณทั้งหกเซียนค่ะ รวมเซียนในคลิปนี้ ลุ้นกันมื้อแลง ลาวพัฒนา ขอให้โชคดีกันทุกคน คลิปนี้ก็ขอให้พี่น้องโชคดีเนาะ 2 ทุ่มครึ่ง มื้อนี้ขอให้มีความสุข ขอให้สุขภาพร่างกายแข็งแรงค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปขอให้มีโชค กลับมาขอให้มีชัยค่ะ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ